안녕하십니까. 석정훈의 무의식연구소입니다. 자, 오늘은 조금 가벼운 주제에 대해서 이야기를 해보고 싶어서 이렇게 영상을 찍게 되었습니다. 오늘은 제가 어떻게 어디서 최면을 배우게 되었는지에 대해서 말씀드리고자 합니다. 우선 제 첫 영상이 나오고 나서 많은 호응들이 있었습니다. 솔직히 말해서 뭐 구독자와 조회수가 그렇게 많지는 않았지만 그래도 그 영상을 보고서 갑자기 저한테 상담 의뢰하시는 분들이 폭증했습니다. 그게 어떻게 보면 유튜브의 힘이 아닐까 생각하고 참 많이 감사드리고 있고요. 그리고 제가 지난번에 첫 영상을 올리고 나는데 그 와이프가 도대체 무슨 자신감으로 얼굴을 그렇게 들이밀고 클로즈업에서 찍었냐고 해서 오늘부터는 조금 이렇게 뒤에 나와서 찍기로 했습니다. 혹시 지난번 영상이 조금 부담스러웠던 분들 계시면 양해 부탁드리고요. 자, 그럼 다시 본론으로 돌아오도록 하겠습니다. 자, 저는 최면을 어디서 어떻게 배웠느냐. 제 첫 영상에 19년차 최면 경력이 있다고 이렇게 막 대문짝하게 써놨는데요. 저는 최면을 독학으로 배웠습니다. 저는 좀 최면을 독학으로 배웠어요. 그럼 어디서 배웠느냐? 저는 최면을 군대에서 배웠습니다. 군대에서. 좀 의외죠. 네. 사연을 설명드리도록 하겠습니다. 자, 먼저 많은 분들이 이제 최면에 대해서 좀 관심과 호기심 그리고 신비의 대상 이렇게 좀 여기시는 분들이 많은데 저는 개인적으로 최면이 그렇게 복잡하고 어려운 고급 기술이라고 생각하지는 않습니다. 정말로 진심으로 그래요. 누구나 아주 조금만 연습을 하면 누구나 할 수 있는 게 최면이라고 생각을 합니다. 왜냐하면 최면은 굉장히 과학적인 의식의 상태예요. 우리의 의식은 세 가지 상태가 있습니다. 각성 상태, 수면 상태, 최면 상태. 이 세 가지가 뚜렷이 구분되는 과학적인 상태가 있습니다. 단지 그 상태로 만들어주는 테크닉이에요. 그러니까 누구나 최면에 잘 걸리고 이런 테크닉만 익히면 누구나 잘 걸릴 수 있는데 왜 우리 주변에 이렇게 최면하는 사람이 많지가 않을까요? 왜 그럴까요? 자, 그것은 저는 이렇게 생각합니다. 우리나라에 최면을 수련하는 공식적인 기관이 저는 거의 없다고 봅니다. 네. 제가 알기로는 의대에서도 최면을 직접 실습을 시키거나 가르치는 거는 없다고 들었고요. 그 다음에 심리학과에서도 최면을 이론만 가르치지 그것을 실습을 시키거나 하지는 않았습니다. 대부분 뭐 저처럼 독학으로 깨우치거나 아니면 뭐 사설학원 같은 곳에서 배우거나 아니면 뭐 외국에서 배우시거나 뭐 이런 케이스들이 많은데 자, 최면이 이렇게 어렵지가 않은데 왜 이렇게 하는 사람이 없는가? 일단 제 얘기를 좀 하면 이렇습니다. 뭐 아시는 분들은 아시겠지만 저는 이제 90년대 학번인데 그 90년대에 전생 신드롬이 불었습니다. 예. 전생 신드롬이 불었어요. 뭐 많이들 아시죠? 뭐 재미로 보는 스타들의 전생 여행, 뭐 전생 체험 그러면서 막 온갖 전생과 관련 신드롬 무슨 동영상들 TV 방송이 나오고 했던 것이 90년대였어요. 90년대 한 중후반이었습니다. 그때 전생 여행이라는 책이 출간되면서 아마 이런 전생 신드롬의 첫 시작이 아니었을까 싶은데 저도 그 책을 받고 전생에 관심이 가게 되었어요. 개인적으로는 저는 남들의 전생을 봐주는 남들에게 최면을 거는 게 관심이 아니라 제 전생을 보고 싶었습니다. 제 전생을 보고 싶었어요. 그래서 정말 그 당시에 난다 긴다 하는 유명한 최면 전문가들을 막 찾아다녔습니다. 그리고 실제로 최면에 제가 한번 최면대에 앉아봤고 그분들의 최면을 받아봤습니다. 그런데 안타깝게도 저는 최면 간소성이 그렇게 좋은 사람이 아니었었나 봐요. 뭔가 모든 대가분들을 만나서 최면을 받아봤는데 그렇게 제가 개인적으로 느끼기에 최면이 아주 깊이 들었다는 느낌을 받지 못했어요. 뭐 최면이 실패했다라는 생각을 많이 들었죠. 그래서 사실 굉장히 큰 기대와 관심을 가지고 굉장히 어렵게 그 당시 그분을 만나기 위해서는 예약을 막 1년 기다리고 그 당시 가격으로 막 상담비가 10만 원인데 그 당시 가격으로 90년대 가격으로 그럼에도 불구하고 1년 넘게 예약을 하고 기다려야 되는 그런 상담이었는데 그걸 제가 받았는데 거기서 그렇게 만족스럽지가 못했던 경험이 있어요. 그분은 원체 대가다 보니까
그 체면 유도를 그렇게 굉장히 막 꼼꼼하게 막 그렇게 정성 들여 하시기보다는 굉장히 조금 좀 대가답게 조금 밀어붙이는 스타일이 하셨어요. 그러다 보니까 저 같은 좀 체면 감성이 좀 떨어지는 사람들은 조금 잘 따라가기가 힘들었는데 어쨌든 그렇게 이제 그런 좌절마음을 가지고 바로 그 시기가 언제냐면 제가 군복무를 하던 시절이었어요. 군복무 굉장히 힘든 시절이죠. 개인적으로도 굉장히 힘든 시절이었어요. 제 인생에 아주 흑역사를 섰던 시절입니다. 솔직히 고백하면 그 당시 저는 우울증을 겪고 있었어요. 우울증을 겪고 있었고 굉장히 삶의 좌절감을 크게 내 삶의 바닥을 치던 시절이었어요. 그래서 그 바닥을 치던 그 시점에 도대체 내 인생이 왜 이렇게 꼬이나 그 이유라도 좀 알아보자. 그런 마음에 혹시 전생 체험을 하면 내 인생에 이렇게 힘든 이유를 알 수 있지 않을까? 좀 그런 희망이었던 거죠. 솔직히 그런 희망이었어요. 그런데 그런 모든 시도가 이제 좌절됐다는 느낌에 아쉬운 마음에 군대 그 내무반에서 체면책을 이렇게 보고 있었어요. 체면책을 이렇게 보고 있었는데 후임병이 이때 후임병이 체면책을 보고 있으니까 혹시 석선님 체면 할 줄 아십니까? 그때 제가 살짝 망설였지만 그냥 편협하려고 그럼 나 체면 할 줄 알지? 한번 해볼래? 하고 선뜻 얘기를 했습니다. 선뜻 얘기했어요. 그리고 정말 처음 한번 체면을 해봤습니다. 왜냐하면 그 당시 저는 체면 책도 봤고 그 다음에 실제로 체면의 대가들이 체면을 어떻게 하는지를 직접 경험해봤잖아요. 그대로 한번 따라해본 겁니다. 그랬는데 저는 이거 저에게는 굉장히 운이 좋았다고 생각해요. 저에게는 두 가지 운이 있었다고 세 가지 운이 있었다고 생각해요. 뭐냐면 이거예요. 첫째, 그 처음 했던 그 친구가 굉장히 체면 감수성이 좋은 친구였어요. 체면 감수성이 좋은 사람들은 그냥 툭 치면 잘 걸리는 심지어 그런 정도의 사람도 있어요. 어쨌든 굉장히 체면 감수성이 좋은 친구였고 그 다음에 그 친구는 제가 굉장히 잘한다는 확신을 가지고 있었나 봐요. 그것이 첫 번째 운이었고 두 번째 제 목소리 덕을 좀 봤습니다. 사실 제가 살면서 그렇게 잘생겼다는 소리는 많이 못 들어도 목소리 좋다는 소리는 자주 들었습니다. 그 친구 피드백이 그래요. 제가 이렇게 진행을 하는데 목소리가 듣자마자 전문가 같았다는 거예요. 실제로 제가 좀 목소리 덕을 체면할 때 많이 봅니다. 그래서 그것이 하나가 있었고요. 자, 이제 왜 제가 군대에서 체면을 배울 수 있었느냐? 그리고 아까 말씀드렸죠? 왜 이렇게 우리 주위에 체면을 하는 사람이 없느냐? 그 이유는 이 체면이 어려운 기술이 아님에도 어려운 그렇게 사람들이 없는 이유는 체면을 연습할 수 있는 환경이 거의 없습니다. 체면을 연습할 수 있는 환경이 거의 없어요. 이런 거죠. 갑자기 제가 이렇게 어떤 친구가 체면 책 보고 이론을 배웠어요. 그러면 그 친구한테 야, 내가 체면 걸어주기 한번 해볼래? 웃기죠. 설득 그런 거 맡기겠어요? 실제로 하더라도 제일 많은 반응은 웃습니다. 피식피식 웃습니다. 이런 상황에서 어떻게 체면 연습이 되겠어요? 그런데 제 세 번째 우는 바로 이겁니다. 군대라는 천혜의 환경에서 그렇게 군대라는 연습을 할 수 있는 천혜의 환경에서 첫 체면을 했었다는 게 제 세 번째 운이었을 거예요. 물론 제가 뭐 강제로 체면하지 않았어요. 제가 그 첫 번째 친구가 굉장히 그 체면 감성이 좋았다 그랬잖아요. 소문이 나버렸습니다. 소문이 나버렸어요. 우리 중대에 체면하시는 분이 오셨어. 체면하는 분이 있었어. 소문이 나버린 겁니다. 너도 나도 체면해달라고 막 달려들기 시작한 거죠. 체면해달라고. 정말 그때 많은 시행착오와 연습을 했던 것 같아요. 물론 사실 이렇게 함부로 해서는 안 되는 거긴 했죠. 그런데 어쨌든 저는 그런 환경에서 체면을 할 수가 있었습니다. 그래서 그때 그 군대라는 천혜의 환경에서 수많은 체면을 하게 됐고 그리고 그 연습을 해서 이제 군대에 전역을 하고 나와서 이제 그것을 바탕으로 인터넷 카페
그 당시엔 프리첼이었죠. 프리첼에서 싸이월드로 넘어왔고, 싸이월드에서 다시 이제 네이버로 넘어왔는데, 그 당시 그 최면, 전생 최면 클럽을 만들어서 거의 10년 넘게 운영해서 전생 최면을 거의 그 당시에는 무료였죠. 그냥 무료로 치료 목적이 아니라 호기심으로 최면을 원하시는 분들한테 무료로 그 전생 최면을 해줬던 것이 지금의 저를 만들지 않았나 싶은데 사실 저는 하나의 저만의 그런 뭐 다짐이 있는데 저는 최면을 다 이렇게 하면 무조건 기록을 남깁니다. 그래서 그 당시 첫 체면했던 기록도 아직도 있습니다. 그래서 그 모든 기록을 제 기록으로 남겨두는데 그래서 그런 기록들을 보통 그 카페에다가 보관합니다. 모든 걸 다 공유하는 거 아니고 사람들과 같이 나눌 수 있는 그런 사연들을 카페에 공유하는데 혹시 그런 최면 후기들 궁금하신 분들은 제 네이버 카페에 오시면 그것들을 다 확인할 수 있으니까요. 관심 있으신 분들은 많이 와서 확인해 주시고요. 이제 마지막으로 많은 분들이 제가 최면 배운 거를 궁금해 하시는 내용은 이거겠죠. 본인도 최면을 배우고 싶으시니까 그런 분들이 많아요. 현재는 저는 최면 교육을 하지는 않습니다. 최면 교육을 하지는 않아요. 아직은 제가 누구를 이렇게 가르칠 그 정도의 어떤 체계와 이런 거를 뭐 아직은 준비되지 않았다는 생각이 좀 있고 그래서 아직은 하지 않는데 언젠가는 제가 조금 이런 것들을 이론들을 좀 정립을 해서 원하시는 분들에게 최면 강좌를 열 생각은 있어요. 근데 아직은 좀 아니지 않을까. 그래서요. 그런데 제가 최면을 배우고 싶은 많은 분들에게 꼭 해주고 싶은 말은 백문이 불여일견이다. 백문이 불여일견이다. 제가 그랬거든요. 최면이라는 걸 한번 직접 경험해 보시라. 그것만큼 좋은 방법이 없다. 그러면 조금 최면에 대한 환상이 조금 이렇게 깨지면서 최면이라는 것이 이런 거구나. 이런 방식으로 진행되는구나. 이렇게 조금 알게 되는 게 있고요. 그 다음에 꼭 그리고 제가 말씀드리고 싶은 건 뭐 사실 최면도 여러 가지 종류의 최면이 있습니다. 무대 최면 같은 것들이 있죠. 막 그 마술처럼 그 사람들 불러가지고 이렇게 팔 경직이나 뭐 이렇게 뭐 바늘로 찌르러도 아프지 않는 이런 최면들 뭐 이렇게 인간 다리라고 해서 사람을 아주 빳빳하게 고정시켜서 그 위에 굉장히 무거운 사람이 앉아도 그 사람이 이렇게 무너지지 않는 뭐 이런 여러 가지 이런 무대 최면 뭐 여러 가지 있는데 사실 뭐 다양한 분야의 최면이 있죠. 수술할 때 완전 마취 최면도 있고 저는 전문 분야가 상담 최면입니다. 사람들을 그 심리 상담을 하는 차원의 최면을 하고 있고 저는 심리 상담사로서 최면을 도구로 활용하는 사람이라고 저는 저를 소개하는데 제가 그 최면을 배우고 싶은 분들에게 꼭 드리고 싶은 말씀은 최면 자체보다도 그 최면을 가지고 무엇을 하고 싶으신지를 확실히 해달라라는 것을 말씀드리고 싶어요. 그리고 제가 상담을 해서 좀 그런 것도 있지만 최면도 최면이지만 심리 상담에 대해서 더 중요점을 중요시했으면 어떨까라는 마음이 있습니다. 사실 뭐 모든 분들이 상담을 위한 최면을 하는 건 아니지만 아무래도 최면을 하다 보면 그 사람의 깊은 무의식 마음을 건드리고 헤집을 일도 되게 있는데 그러기 위해선 기본적으로 인간의 마음에 대한 이해, 우리 그 사람에 대한 그 배려, 공감, 그리고 뭐 상담의 기술, 테크닉, 그리고 그 상담 원리에 대한 이해 이런 것이 없이 섣불리 최면을 하시는 거는 마치 영화를 보고 수술을 하겠다는 것과 다르지 않을까. 그래서 꼭 그런 좀 당부 말씀을 좀 드리고 있습니다. 자, 오늘은 뭐 가볍게 제 소개, 제 이야기 해주는 차원으로 끝냈으면 좋겠고요. 그리고 혹시 뭐 이렇게 저에 대해서 궁금한 점 있으시면 꼭 그렇게 댓글 남겨주십시오. 그러면 제가 그 댓글에 답변이라든가 아니면 다음 영상에서 꼭 그 답을 드리도록 하겠고요. 그리고 이제부터는 제가 이렇게 하기로 했어요. 제 동영상에 베스트 댓글로 선정이 되신 분들에게는 꼭 제가 제 책, 저의 저서 무의식을 답을 알고 있다. 이 책을 선물로 드리는 이벤트를 진행하도록 하겠습니다. 예. 그래요. 자, 그러면 그 많은 그 구독
좋아요 부탁드리고, 그리고 댓글, 좋은 댓글 남겨주시고, 그리고 저와 많은 소통 그리고 나눔 기대도록 하겠습니다. 감사합니다.